웃겨요. 웃겨 너야? 누가 방귀 꼈어? 누가 방귀 꼈어? 이 소리가 웃긴가 봐. 무슨 방귀야? Not a fart. Not a fart라는 방귀. 아, 이게 무슨 방귀야? 웃겨? He likes that one. I think he likes the not a fart. Not a fart, yeah. I think he likes from your side. 너야 웃겨. 방귀 뀌는 사람도 지정할 수 있어. 저 자리를 누르면 소리가 이쪽에서 나고 막 운전대에서 나고 그래요. 어이. 아, 너가 방귀 꼈어? 우리 방귀 낀 거 아니에요. 이 차에 이상한 웃긴 기능이 있어. 뭐야? 너가 똥 싸서 여기 호텔 들어와가지고 기저귀 갈고 가요. 너야. 곰 같아. 귀여워. 너무 졸려.